청소할 때마다 느끼는 번거로움, 정말 답답한 경험이죠. 바닥에 흩어져 있는 먼지나 얼룩을 없애기 위해서 늘 힘들게 청소기를 끌고 다니거나 물과 세제를 준비하는 일이 잦습니다. 특히 주방이나 욕실처럼 깨끗하게 유지해야 할 공간에서 생기는 스트레스는 오랜 시간 동안 쌓이게 됩니다. 이럴 때마다 이렇게 청소하는 게 정말 맞나? 라는 의문이 드는 것은 비단 저뿐만이 아닐 겁니다. 그런 불편함을 해소해줄 푸니라이프 핸디 스팀 청소기를 만나게 되었어요. 이 제품은 간편하게 사용할 수 있으면서 스팀으로 강력하게 얼룩과 먼지를 제거해줍니다. 사용법도 너무 쉽고 버튼만 누르면 바로 스팀이 나와서 즉시 청소를 시작할 수 있죠. 저는 주방 기기나 욕실의 타일에 얼룩이 있었는데 단 몇 분 만에 말끔히 제거되었습니다. 세척 후에도 잔여물 걱정 없이 청소가 가능하니 청소 시간이 단축되고 그만큼 여유 시간도 늘어났어요. 이 제품은 여러 사용자들이 만족감을 보여주고 있어요. 높은 재구매율과 긍정적인 사용자 후기가 많은 편이며 세상에서 가장 편한 청소기라는 찬사가 자자합니다. 믿고 사용할 수 있는 이유가 여기에 있죠. 그래서인지 저도 지금은 청소가 즐거워졌습니다. 청소가 귀찮아서 미루셨던 분이시라면 푸니라이프 핸디 스팀 청소기로 기분 전환해보는 건 어떨까요? 간편하게 청소를 즐길 수 있는 기회입니다.